호텔에서 배 든든히 아침을 먹은 후 데드 홀스 포인트 주립공원에 가는 길이에요. 캐년랜즈 국립공원 가는 길에 이 주립공원이 있어서 잠시 들려보려고요. 가는 길에 뷰가 좋아서 잠시 뷰 에리아에 들려서 안내판을 읽고 사진도 찍고 다시 출발. 한적한 도로를 달리다 보니 데드 홀스 포인트 스테이트 파크 표지판이 보이네요. 이곳은 입장료 $20가 있고 유타 주립공원이라 국립공원 패스는 사용할 수 없어요. 유타 주립공원 패스가 있으면 입장료는 따로 더 내지 않아도 돼요. 저희는 비지터 센터에 먼저 들렸는데 여기는 기념품을 판매 중이네요. 지하로 내려오니 예전의 모습이 찍힌 사진들과 물건을 전시 중이에요. 국립공원 저런 이곳만의 스티커를 살 수 있고 도장도 찍을 수 있어요. 여러 뷰포인트가 많지만 얼른 캐년랜즈로 가야 하기 때문에 데드 홀스 포인트 오버룩만 가려고요. 주차장에서 1분만 걸어가면 전망대까지 쉽게 갈 수 있고 겨울이라 사람이 없어서 오랫동안 뷰멍을 할 수 있더라고요. 100년 전 카우보이들은 야생마를 여기 초원 절벽 끝으로 몰아넣고 나뭇가지와 가시 덤불로 막고 좋은 말만 뽑아낸 후 막은 나무를 치우지 않고 가버려서 갇힌 야생마들이 콜로라도 강을 바라보며 모두 목말라 죽었다고 하여 데드 홀스 포인트라는 이름이 붙여졌대요. 여기서 멀리 보이는 포테시 연못은 염분을 녹이기 위해 지하에 물을 펌프로 주입시키고 지상으로 빼내서 만든 인공 연못이라고 해요. 증발 속도를 높이기 위해 파란 염료도 첨가된다고 해요.